সূর্য বান্দা রাখছে না হেরিয়া গায়। দূরবীনে দেখিয়া পথ মাঝি মাল্লাহ ভাই, হায় রে। এবার সিলেটি নাটক ছেড়ে দিয়ে ধান চাষ করছেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শিপলু রাহাত আক্কেল আলী ভাই। বিষয়টা অবিশ্বাস্য হলেও এটাই সত্য, কারণ গতকালকেই তিনি কয়েকটা ফটো আপলোড করেছিলেন ওনার ফেসবুক আইডিতে। আর যে ফটোগুলোতে দেখা গিয়েছিল উনি এবং ওনার দলবল মিলে ধান চাষ করছেন, তবে এটা বাস্তবে নয়, নাটক লাইফে। তো এই নাটকটা আশা করি খুবই শীঘ্রই আসতে চলেছে সিলেটি নাটক পাড়া ইউটিউব চ্যানেলে। আসলে এখন ওনার এই ছবিগুলো দেখে তেমন কিছু বোঝা যাচ্ছে না, তবে আশা করছি আমরা খুবই শীঘ্রই নতুন কিছু ভিন্ন টাইপের নাটক দেখতে পারবো আশা করছি। তো এই নাটকে উপস্থিত রয়েছেন আক্কেল আলী ভাই এবং ওনার টিম। আর যেহেতু ধান চাষের বিষয়, এটা খুবই ভিন্ন টাইপের একটা নাটক হবে আশা করা যায়। আর মূলত এই নাটকটা কখন বা কোন সময় আপলোড করা হবে এই বিষয়ে তেমন কিছু ক্লিয়ার করা হয়নি, তবে নাটকটা মোস্ট আপলোড হবে সিলেটি নাটকপাড়া ইউটিউব চ্যানেলে। আপনারা যদি ইন্টারেস্টেড হয়ে থাকেন এই নাটকটা দেখার জন্য, তাহলে সিলেটি নাটকপাড়া ইউটিউব চ্যানেলে চোখ রাখুন। তো দেখা হচ্ছে আরেকটা নতুন ভিডিওতে, তার আগ পর্যন্ত সবাই ভালো থাকবেন, সুস্থ থাকবেন। টেক কেয়ার, আল্লাহ হাফিজ।